อนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพร ศรัทธาญาติโยมต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 15 เดือนมิถุนายน พุทธศักราช 2565 วันนี้เป๋นวันเดือนเก้าเหนือ แฮม 1 ค่ำ พร่ำว่าเป๋นวันปุ๊ด วันนี้เป๋นวันเก้าก๋อง ต๋ามปกติล้านนาฉบับวัดธาตุคำ วันนี้เป๋นวันเก้าก๋อง เป๋นวันปุ๊ดก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ก๋างเดือนมิถุนายนตวย เดือนมิถุนายนนั้นมีอยู่ 30 วัน มี 30 วัน วันนี้วันตี้ 15 ก็เข้ามาเกิ่งเดือนแล้ว ศรัทธาญาติโยมต้านตังหลาย ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊าทุกท่านทุกคน ตื่นกั๋นมาแล้วกา ลุกกั๋นมาแล้วกา บางท่านก็ว่าลุกตั้งเมื่อแต่เจ๊าแล้ว ตื่นตั้งเมื่อ 3 โมงป๋าย ไหลมาฟังตี้ไหนก็ได้ บ่ได้ยินท่านนั้น บ่ได้ยินท่านนี้ มีแต่เทปธรรมะเปิด ก็กำตอบนั้นก็ถูกต้องละ สันนิษฐานก็ถูกต้องละ ช่วงนี้นี่ รายก๋านตี 3 ตี 4 นี่ บ่ล้ำจะได้จัดสด เฉพาะอาตมานะ เมื่ออาทิตย์ตี้แล้วก็ตลอดเกือบทุกวันนะ ช่วงตี 3 ตี 4 นี่บ่ได้จัดสด แล้วก็มาต่อเนื่อง ต่อเนื่องอาทิตย์แล้ว ผัดศุกร์เสาร์ ช่วงของท่านชัยวัฒน์ก็เปิ้นก็บ่ได้จัดสดสักกำ เพราะว่าเปิ้นอาพาธบ่สบาย บ่ได้จัดรายก๋านสด ช่วงตี 3 ตี 4 แล้วอย่างวันนี้ช่วง 3 โมงเกิ่ง ตี 3 เกิ่งเถิง 5 โมง ก็จะเป๋นรายก๋านของท่านพระครูสังฆรักษ์ธนอาจ รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน แต่ว่าวันนี้ท่านติดภารกิจไปต่างจังหวัด ท่านไปเจียงฮาย เดินทางต่างจังหวัด ก็บ่สะดวกตี้จะจัดรายก๋าน ท่านก็ยกเวลาหื้ออาตมา อาตมาก็เอาเทปธรรมะใส่เปิดไปนะ ถ้าตั๋วเก่าจะจัด มันก็เจ๊า แล้วก็มาจัดตี 5 แถม ถ้าจะมานั่งอู้ตั้งแต่ 3 โมงเกิ่งลวด มาต่อตี 5 แถม มันก็ลำบาก จะวานต๋นอื่น จะขอต๋นอื่นแตนเน่อ ก็เกรงใจ๋เปิ้น เพราะว่ามันเจ๊าอะ ญาติโยมตังหลายนะ ถ้าอาตมามีภารกิจตังใดนี่ก็ได้ จัดได้ ในช่วงเจ๊านี้บางทีกึ๊ดใจ๋ว่าเมื่อเจ๊านี่คนฟังนัก เพราะหยัง เพราะว่าเปิ้นบ่ได้ไปก๋านไปงานหยังลูก ถ้าเอาไปนั่งอู้ธรรมะ 8 โมง 9 โมงนี่ โอ้ เปิ้นไปก๋านกั๋นเนาะ อย่างเมื่อเจ๊าอย่างเงี้ย เฮาบ่ได้ไปก๋านไปหยังกั๋นเตื้อ โอ้ มันดูต่างฟังเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็แจ้งข่าวดีหื้อกับหมู่ตี้ฟัง 104 วันพูกนี้ก็สถานี ถ้ามีหยังผิดพลาดก็เปิดใจ๊ได้ ช่างจะมาติดตั้งวันนี้ ก็อู้ตะวานี่เนาะ อู้ออกวิทยุตะวานี่ โอ้ ช่างใค่เมินล้ำไปนี่ นี่แหละ เออ วันนี้มาละเนาะ แสดงว่าเปิ้นเกียมอะหยังไว้แล้ว จังหวะเวลาบ่เอื้อ เปิ้นก็เต็งขนาดอะ พยายามขนาดเหมือนกั๋น ตะวาก็เลยอู้แซวท่านอาจ๋ารย์วิศวัตร ผอ. สถานี 104 โอ้ ถ้าเป๋นผม ถ้าเป๋นอาตมา บอกหื้อช่างว่า 7 วันได้ก่อ โอ้ บ่ตันครับต้าน บ่ตันเปลี่ยนใหม่ อู้เล่นเปิ้นตะวา โห วันนี้มาละ อุปกรณ์พร้อมแล้ว เปิ้นก็จะพร้อมติดตั้งวันนี้ วันพูกเมื่อเจ๊าก็คงจะดี จั๊บปอดีวันตี้ 16 ก็วันพูกรายก๋านช่วงเจ๊าก็ตุ๊ลุงยอง เปิ้นก็จะได้เริ่มจัดรายก๋าน ในวันตี้ 16 เมื่อเจ๊าวันพูก เวลาเดียวของเปิ้นน่ะ ตี 3 เถิงตี 5 ก็ตั้งนี้ไปก็คงจะได้ยินได้ฟังกั๋นต่อเนื่องเนาะ ก็แจ้งหื้อทราบ ตี 5 กับ 14 นาที ขอบคุณสถานีวิทยุทุกตี้ทุกแห่งตี้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ก็ขออนุโมทนาตวย ตี้วันนี้บ่ได้เข้ารายก๋านเจ๊า แตนต้านพระครูสังฆรักษ์ธนอาจ ก็อาตมาก็ปลุกนาฬิกาไว้อยู่ตี 4 เกิ่ง ความจริงแล้วก็ตื่นจั๊ดเจ๊า 2 โมงไป 3 โมงนี่มันก็ตื่นคนเดียว แต่ว่าเฮาตื่นมาเฮาทำงานเนาะ งานตี้มีค้างอยู่ เปิ้นว่าทำงานบ่คั่งค้าง ก็คือพยายาม งานอะหยังตี้มันปอจะทำได้ก็ทำ งานอะหยังล้ำเหลือต้านเหย ส่วนใหญ่มันเป๋นงานเอกสาร พิมพ์หั้นพิมพ์นี่ เฮากึ๊ดใจ๋ได้เฮาก็ทำ เพราะเมื่อวันเฮาบ่ได้นั่ง เมื่อวันเฮาไป ถ้าเฮามานั่งพิมพ์ ก็เดี๋ยวคนนั้นมาฮ้อง เออ ขาดสมาธิไป ลุกไปอู้เปิ้น แล้วเฮาจะมานั่งทำต่อแหม เออ มันบ่ได้ละ ความกึ๊ดมันบ่โลดแล่น แต่เมื่อเจ๊าก่อนเข้ารายก๋านนี่ก็สักชั่วโมง 2 ชั่วโมงนี่มันโปร่ง มันโล่งดี มานั่งกึ๊ด นั่งเขียนข้อความ พิมพ์งาน โอ้ มันปั่นงานได้นัก งานได้หลายอย่าง ถ้าว่าขวายมาแล้วเนี่ย มันก็เป๋นงานของคนอื่นแล้วนะ เป๋นงานของคนอื่นก็เดี๋ยวไปนั่นไปนี่ แต่ว่านี่ก็เหมือนกั๋น วันศีล ออกวัดตั้งแต่เจ๊ามืด เมื่ออี้ออกวัดไปแล้ว ไปงานประเพณีตี้วัดดอนจั่น เวียงป่าเป้า วัดบ้านเกิด เปิ้นจัดปี๋แรก โอ้ ก็เสียดายนะ มันตรงกั๋นหลายตี้ ครูบาอาจ๋ารย์ก็บ่ได้ไป ศรัทธาก็บ่ได้ปะ บ่ได้ปะกั๋น ตางเหนือเปิ้นก็มี เหมือนจะมีวัดตุ้งหลวงก็มี วัดกู่เบี้ยก็มี ตางใต้นี่ก็มีหลาย พระม่อนพระเจ้าหลายกา วัดหยังหลายวัด โดยเฉพาะอย่างยิ่งตางเจียงใหม่นี่มีหลาย วัดพระธาตุศรีจอมตองก็ดี วัดบ้านแปะก็ดี วัดหนองเหียงก็มี เอี๊ยะ วัดดอนจั่นอยู่ตางก๋าง ตางเหนือเปิ้นก็ดัก ตางใต้เปิ้นก็ดัก คนก็เลยบ่มี คนก็เลยบ่หลาย ตางบ้านก็บ่หลาย มีก้าบ้าน มีก้าบ้านนั้น ตุ๊เจ้าครูบาอาจ๋ารย์ ครูบาสังฆะมหาเถระก็บ่ได้ไปนักไปหลาย ก็เพราะว่าบางทีบางครั้งสถานการณ์บ่เอื้อเนาะ ก็บ่เป๋นหยัง ญาติโยม ปี๋แรกก็อาตมาก็ไปร่วมเปิ้น ถ้าปี๋หน้าถ้าว่า อย่างตะวานี่คงบ่ได้ไปหามะ ปี๋หน้า ปี๋นี้ก็ไปหื้อเปิ้นเนี่ย ปี๋แรก เพราะว่าเจ้าภาพเปิ้นก็ตั้งใจ๋ใค่ไปตวย เปิ้นบ่ได้ไปสักกำ ปี๋นี้เจ้าภาพตี้เปิ้นไปจ้วยกึ๊ดจ้วยสร้าง ก็มันติดสามสี่งานนะกะ เฮามันแยกร่างบ่ได้ แต่อาตมานี่แวบไปได้ตั๋วคนเดียว เลยแวบไป ไปก็ไปแบบฟั่ง ปิ๊กก็ปิ๊กแบบฟั่ง ฉันเพลแล้วก็ฟั่งปิ๊ก มีงานอุปสมบท เป๊กตุ๊เจ้าตี้วัดพระธาตุดอยน้อย นั่งเป๋นสงฆ์พระอันดับ เป๊กพระแล้วก็ประมาณ 4 โมง 4 โมงลงดอย โอ้ กึ๊ดใจ๋ได้ ไปเยี่ยมไปยื้อผ่อสถานตี้ตี้วัดจำลอง วัดจำลองบ้านกาดนั้นเปิ้นจะยกยอดฉัตร วันตี้ 18 วันเสาร์ ไปหั้นปรึกษาหารืออะหยังบางอย่างได้แก้ไขก็เฮ่งทำงานแก้ไข จ๋นปิ๊กเถิงวัด 6 โมงเกิ่ง 6 โมงเกิ่งตะวา 6 โมงเกิ่งปุ๊บก็สรงน้ำ สรงน้ำพักแหมชั่วโมง 2 ทุ่มก็ไปงานเทศน์ พอดีป้ออาจ๋ารย์มัคนายกในวัดปู่จ๋ารย์ปากตางเจริญ ป้อหนานป่าโพธินี่เปิ้นเถิงแก่กรรมไป ก็คืนแรกบ่ได้ไป ก็ไปคืนตี้สอง วันพูกนี่จะไปเป๋น คืนเนี้ยกะ คืนนี้จะไปเป๋นเจ้าภาพ แล้วก็เปิ้นจะฌาปนกิจประชุมเพลิงวันพูกเอี้ย ในวันพูกนี่ก็วันตี้ 16 ช่วงเมื่องายก็ทำพิธีงานศพในหมู่บ้าน ช่วงบ่ายก็ไปวัดพระครูเฉลิมพระเกียรติ ตำบลศรีภูมิ อำเภอเมืองเจียงใหม่ วางศิลาฤกษ์สร้างเจดีย์ตี้วัดพระครูเฉลิมพระเกียรติ หลังวัดพระสิงห์ หลังวัดปราสาท ข้างโรงแรมเพชรวัฒน์หั้นน่ะ ก็อันนี้ได้อู้หื้อฟังญาติโยม ความจริงแล้ว กิจวัตรแต่ละอย่าง กิจวัตรประจ๋ำวันนี่ก็บ่อยากจะมาอู้มาเอ่ยในรายก๋านวิทยุ เพราะว่าเฮาทำก็ทำไป แต่ว่าคนเฒ่าเปิ้นก็ถาม ญาติโยมเขาก็ถาม ไปตี้ไหนพ่องวันนี้ เนี่ย อันเนี้ยญาติโยม บ่บอกเนาะ ก็ยังใดก็บ่ดี กึ๊ดเถิงบางครั้งบางทีก็ เอ้า เปิ้นฟังเฮา เปิ้นมีใจ๋จดจ่อ เปิ้นสนใจ๋ในกิจวัตรประจ๋ำวันของเฮาก็ดีแล้ว เปิ้นถาม แต่ว่าเฮากั๋วบ่หื้อเปิ้นถาม เฮาก็อู้ในรายก๋านเหีย ก็จบเนาะ แต่ถ้าอู้บ่อย อู้ตลอดทุกวันนี่มันก็ดูบ่ดี เหมือนว่าเอาเรื่องส่วนตั๋วมาอู้ไปเหียหมด อันมันก็บ่ถูกต้อง จะใดก็อู้พ่องหน้อย เนี่ย ขนาดเกริ่นไปก็ปอ 20 นาทีแล้วโด ญาติโยม เวลามันน้อยไปนะ แต่วันพูกนี่ วันพูกนี่ วันผัดนี่จะอยู่ 2 ชั่วโมง ตั้งแต่วันพูกเป๋นต้นไป ทุกวันพฤหัสบดี อาตมาก็จะได้อยู่ 2 ชั่วโมง เนื่องจากว่าท่านมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงใหม่ จังหวัดเจียงฮาย ขอโต้ษ ต้านต้องเกียมตั๋ว เกียมตั๋วตี้จะเข้ารับก๋านผ่าตัด เนี่ย ต้านแจ้งตะวา ต้านเป๋นกระดูก โรคเกี่ยวกับกระดูกเนี่ย เส้นเอ็นกระดูกอย่างนี้นะ ก็เดี๋ยวดูข้อความต้านก่อน ก็น่าหันใจ๋เนาะ พระคุณเจ้าเฮานี่นะ เปิ้นหมอนรองกระดูกทับเส้นประสาท ต้านมหาสมชาติ นันทธรรมิโก คนละต๋นเนาะ บ่ใจ้สมชาติลำปางนะ แต่ว่าเป๋นสมชาติหนองยาวนะ ต้านก็จะต้องพักว่ะ เปิ้นว่านะ เกียมตั๋ว เกียมร่างก๋าย จะเข้ารับก๋านผ่าตัดในเดือน ในก๋างพรรษาเนี่ย กรกฎา สิงหา หลังจากตี้พักเรียบร้อยแล้วก็เปิ้นต้องพักฟื้นร่างก๋าย ต้องกายภาพมาหลายๆ อย่าง ก็ใจ๊เวลาประมาณ 1 ปี๋ว่ะ เปิ้นว่า รายก๋านก็จะต้องได้หยุดพัก ก็อาตมาก็จะประคับประคองในช่วงเดือนมิถุนานี้ไปก่อน ถ้าสมมุติว่าตั๋วเก่าบ่มีภาระตังใดก็จัดไป ถ้ามีภาระก็เดี๋ยวคงจะได้หื้อมหาสมชาติ จื้อเหมือนกั๋น หื้อมหาสมชาติ ชาตะปัญโญ เข้ามาแตนอี้เนาะ ทุกวันผัดเนี่ย สมชาติเหมือนกั๋นนะ ถ้าต้านมหาสมชาติหนองยาวเปิ้นหายดีเมื่อใดก็ว่ากั๋นแถมกำอี้นะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยมซะเตื้อ ผู้ฟังรายก๋านเปิ้นจั้งถาม เปิ้นจั้งอู้ ส่วนเมื่อคืนนี่ก็อาตมาก็จะจัดวันปุ๊ด แล้วบึดเมื่อคืนนี่ ต๋ามปกติแล้วก็อาตมาก็จะจัดรายก๋าน แต่ว่าคืนนี้ วันตี้ 15 นี่ก็จะถวายเวลาหื้อกับต้านจำเริญ ต้านอาจ๋ารย์จำเริญ วัดพระธาตุม่อนปิ่น อำเภอฝาง ก็ได้ถวายเวลาไว้เมื่อคืนหื้อเปิ้นเนาะ เพราะคืนนี้อาตมาจะไปเป๋นเจ้าภาพงานศพเยียะ และส่วนปุ้น ผัดหน้าปุ้น ปุ๊ดหน้าเมื่อคืนนะ ก็ก้อยมาปะกั๋น อาจ๋ารย์ต้านเจ้าคุณสุวรรณเมธีก็ภารกิจนัก ญาติโยม พระวิปัสสนาอยู่ตี้วัดพระธาตุศรีจอมตองก็เป๋น 100 กว่าต๋น แล้วก็ตะวานี่ก็ถ้าจะวันค่ำอะ งานสรงน้ำพระธาตุศรีจอมตองตั้งแต่เจ๊าจ๋นเถิงแลง จ๋นเถิงเมื่อคืน จ๋นเถิงแจ้ง บ่าเดี่ยวนี้เปิ้นก็ยังสวดกั๋นอยู่ สวดกั๋นอยู่ เอาพระธาตุเข้าปราสาทชมพู เข้าตี้เก็บพระธาตุ วันนี้นะ เจ๊านี้ตี้วัดพระธาตุศรีจอมตอง ก็ภารกิจครูบาอาจ๋ารย์ก็เยียะ ญาติโยม เถิงแม้จะบ่เหนื่อยก๋าย แต่บางทีมันเวลามันต่อๆ กั๋นน่ะ เวลามันต่อเนื่อง ต่อเนื่องกั๋น อย่างญาติโยมเขาบางทีเฮาหัวเถิงหมอนเฮาก็หลับเลยลูก หัวเถิงหมอนเฮาก็หลับอะ แต่พระครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์เมื่อคืนบางทีก็ยังได้ไปอยู่อะ ก็ถือว่าชีวิตคือเป๋นก๋านเดินทางน่ะนะ ญาติโยม ชีวิตคือก๋านเดินทาง เวลาเฮาเดินทางไปไหนมาไหน คนส่วนใหญ่ก็จะกึ๊ดเพียงแต่ว่าหื้อเถิงจุดหมายเนาะ แต่ก๋านเดินทางตี้มีประโยชน์กว่านั้นมันมี ญาติโยมตังหลาย เอาง่ายๆ อย่างเฮาบ่ใจ้ก้าเดินทางไก๋ เฮาเตียวมอกในบ้านเฮาเนี่ย เฮาเตียวไปนั่นไปนี่ เฮาจ้วยในก๋านออกก๋ำลังหื้อร่างก๋ายแข็งแรง แต่น้อยคนตี้จะกึ๊ดว่าก๋านเดินนั่นน่ะ เป๋นผลดีต่อจิตใจ๋ไปตวยนะ บ่ใจ้เพียงเพราะเป๋นก๋านฝึกความอดทนเต้าอั้น ก็ยังจ้วยหื้อใจ๋สงบผ่อนคลาย แล้วก็ตื่นฮู้อยู่เสมอ ก๋านเดินโดยมุ่งเพียงแต่ว่าหื้อไปเถิง ก็จะเยียะหื้อเฮาเป๋นตุ๊กข์ เมื่อใดจะเถิง ยังบ่นานเถิง เอาไปติดไฟแดงหน้อยแล้วเฮาฟั่งแหมตวยนะ โอ้ มันอย่ามาหงุดหงิดอี้เนาะ ญาติโยมเนาะ เปิ้นก็ติด เฮาก็ติดโล เนี่ย ถ้าเฮาบ่กั๋วติดไฟแดง ถ้าเฮากั๋วพลาดเวลา เฮาก็ต้องเก๋งเจ๊าหน้อย ใจ้ว่าเฮาไปจวบจัดเวลา เฮาก็ต้องติดขัดนะ ศรัทธาญาติโยม โดยเฉพาะเมื่อจุดหมายปลายทางยังอยู่แหมไก๋นะ ยิ่งกึ๊ดเต้าใดว่า เมื่อใดจะไปเถิง บางคนเถิงขั้นหงุดหงิดแน่ ทั้งๆ ตี้ก๋ายมันยังไหว แต่ใจ๋มันเพลีย เพราะใจ๋มันกึ๊ดว่าเมื่อใดจะเถิง ญาติโยมตังหลาย อันตี้จริงนี่ เฮาบ่จ๋ำเป๋นต้องตุ๊กข์ขนาดนั้นก็ได้ เนาะ ถ้าเฮาวางใจ๋หื้อจ้าง วางใจ๋หื้อเป๋น น้อมจิตอยู่กับก๋านเดินทุกย่างก้าว ถ้าเฮานั่งรถ เฮาก็น้อมจิตไป ขณะตี้เฮาผ่านป้ายหมู่บ้านแต่ละบ้านละบ้าน เฮาก็อ่านไป เออ บ้านนั่นบ้านนี้ ผ่านตี้นั่นตี้นี่ มันก็มีความสุขไปอย่าง แต่ถ้าเฮากึ๊ดว่า เออ เมื่อใดจะเถิง เฮาก็เป๋นตุ๊กข์เนาะ เฮาจะวางใจ๋อย่างใด หื้อมีความฮู้สึกกับก๋านเดินทางไปแต่ละจังหวัด ไปแต่ละอำเภอ ไปแต่ละก้าว บางครั้งใจ๋ของเฮาเผลอไปตี้อื่นนะ เฮานึกได้เมื่อใด เฮาก็ปาใจ๋ปิ๊กมาอยู่กับก๋านเดินทางของเฮานะ หื้อกายกับใจ๋ฮ่วมเดินไปตวยกั๋น บ่ดีป่อยหื้อกายมันอยู่ก้าตี้หั้นนะ แต่ใจ๋มันไปรออยู่ตังหน้า ใจ๋ตี้เฝ้าแต่ละว่าจะไปเถิงจุดหมายโวยๆ น่ะ มีแต่จะนำความตุ๊กข์มาหื้อโดยตี้บ่จ๋ำเป๋น เมื่อใจ๋อยู่กับก๋าย กู้ย่างก้าว เฮาจดจ่ออย่างต่อเนื่อง เถิงแม้ตั๋วจะยังบ่เถิงจุดหมาย แต่ใจ๋กลับเถิงตุ๊กขณะ นะ ญาติโยมตังหลาย อันนั้นก็คือเถิงอะหยัง เถิงความสงบเย็น เถิงความผ่อนคลาย เมื่อจิตบ่วอกแวก ก็ว่าชะเง้อผ่อจุดหมาย ก็ย่อมบ่เผาลนด้วยความอยากว่าจะไปเถิงโวยๆ ขณะเดียวกั๋น ก๋านหมั่นฮู้ตันความกึ๊ดความปรุงแต่ง จ้วยฝึกสติ ความระลึกได้ในก๋านทำงาน ทำงานได้เฉียบคมเฉียบแหลม แล้วก็บ่บกพร่อง ทำหื้อใจ๋มีความฮู้สึกฮู้ตั๋วอยู่ตลอดเวลาต่อเนื่องนะ ท่านผู้ฟังญาติโยม ตึงวันนี้เฮาเดินด้วยความฮู้สึกตั๋วนะ ญาติโยม มันน้อยนะ เดินทางหรือว่าเดินแบบฮู้สึกตั๋ว เพราะเฮาจะใด เฮาเผลอใจ๋เฮาลอยไปเกือบตลอดเวลา บางทีก็พะว้าพะวงกับจุดหมายปลายตาง บางทีมันก็นึกไปเถิงเรื่องต่างๆ มากมายเนาะ รวมไปจ๋นเถิงเรื่องก๋านวางแผนร้อยแปดพันเก้าอะนะ ตี้มันประเดประดังเข้ามา บางครั้งก็กิริยาต่างๆ ก็บ่ต่างจากคนตี้เดินละเมอ บ่ฮู้สึกตั๋ว ใจ๋ลอยนะ ความฮู้สึกตั๋วนะ เกิดขึ้นได้ก็ต่อเมื่อเฮามีสติอยู่กับก๋านเดินทาง ใจ๋ฮับฮู้กับความเคลื่อนไหวกู้ย่างก้าว เมื่อใดตี้จิตเฮาเผลอออกไปนอกตั๋วนะ มันนึกไปเถิงเรื่องราวในอดีต มันกังวลกับอนาคต คือสิ่งตี้ยังมาบ่เถิง เฮาก็ต้องหื้อฮู้ตั๋วอยู่ตลอด ฮู้ตั๋วเมื่อใดก็ปาจิตปิ๊กมาอยู่กับปัจจุบัน มาอยู่กับตรงนั้น อยู่กับก๋านเดินทางนั้น โดยบ่จ๋ำเป๋นต้องไปเพ่งตี้อะหยังสักอย่างเตื้อ หรือว่าไปบังคับจิตหื้ออยู่กับตี้ ทีนี้เฮาก็ฮู้ว่ามันกึ๊ดเรื่องนี้ เฮาก็ปาปิ๊กมา เฮาบ่ต้องไปบังคับ ศรัทธาญาติโยม เฮามีหน้าตี้ดู เอาตั๋วสติดู เนี่ย ทำหื้อเฮาบ่เผลอง่าย จะกึ๊ดจะทำอะหยังก็ทำด้วยใจ๋เต๋มร้อย มีสมาธิมั่นคง บ่ว่าจะเดินไปตี้ไหน เตียวไปก้า ปั่นรถถีบก้า ขี่รถเครื่อง นั่งรถยนต์ ขึ้นคันได ขึ้นดอย ลงคันได ลงดอย ไปตี้ไหน ไปทำงาน เวลาเฮาเดินทางเนี่ย ญาติโยม เป๋นโอกาสในก๋านตี้เฮาจะบ่มเพาะสติของเฮา สร้างความฮู้สึกตั๋วนะ เป๋นประตู๋สู่สมาธิ สู่ความสุข ซึ่งเฮาสามารถเข้าเถิงได้ในชีวิตประจ๋ำวัน ญาติโยมเขาลุกมาเมื่อเจ๊า เรื่องอาบน้ำเนี่ยก็เหมือนกั๋นเนาะ ก๋านล้างหน้าแปรงฟันอาบน้ำ ก๋านอาบน้ำนี่นะ ญาติโยม นอกจากจะจ้วยหื้อเฮาชำระก๋ายหื้อสะอาดแล้ว ยังสามารถชำระใจ๋หื้อแจ่มใสไปตวย ถ้าเฮามีสติอยู่กับก๋านล้างหน้าแปรงฟัน อยู่กับก๋านอาบน้ำนั้น จะอู้ก็คือเฮาบ่ป่อยใจ๋ลอย นะ กาว่าบ่หาเรื่องต่างๆ มากึ๊ดขณะตี้เฮาก่ำลังอาบน้ำล้างหน้าแปรงฟัน จิตเฮาก็ต้องอยู่กับก๋านเคลื่อนไหวต่างๆ ของร่างก๋าย นะ ญาติโยม บ่ว่าจะถูสบู่กา เนาะ บ่ว่าจะขัดขี้ไคลกา อี้นะ ญาติโยมตังหลายนะ บ่ว่าจะเป๋นก๋านเจ็ดตั๋วกา เยียะ เฮาก็ต้องมีฮู้อย่างต่อเนื่อง นะ ญาติโยมต้านตังหลาย ฮู้ต่อเนื่อง เดี๋ยวก่อนเน่อ เหมือนสถานีดับ บ่แน่ใจ๋ ตังนอกดัก อาตมาเดี๋ยวขออนุญาตกำเดียวเน่อ ญาติโยมเน่อ อ้าว มาแล้ว มาแล้ว ดับเฉพาะ 103 บ่ได้ ดับตี้อัน 103.50 แดนดินถิ่นล้านนา ก็ช่วงนี้ก็ต้องขออภัย อินเทอร์เน็ตอาจจะขาดตกบกพร่องไปพ่อง ก็ไหลมาตี้ของป้อดมนี่ ไหลมาตี้ 89.50 ก็ได้ อย่างญาติโยมฟัง 98.75 ห้วยตองสักนี่ก็บ่ล้ำตี้จะมีปัญหา มันก็จะมีพ่องอะ ญาติโยม อะหยังมันจะราบรื่นไปตลอด มันก็เป๋นไปบ่ได้ โอ้ บ่กองพักก็ คนตี้เข้ามาตางเฟซบุ๊กนี่ก็ลดลง แต่เวลาถ้าอู้ธรรมะต่อเนื่องนี่ คนเข้ามาฟังนักฟังหลายนะ ญาติโยมต้านตังหลาย เอ้า ว่าต่อ คือเฮามีสติอยู่ตลอด บ่ว่าจะถูสบู่ ขัดขี้ไคล เจ็ดตั๋ว ก็ฮับฮู้อย่างต่อเนื่อง ถ้าเฮาจะเผลอกึ๊ดไป ก็เฮาก็ต้องฮู้เต้าตันความกึ๊ด เมื่อเฮากึ๊ดได้ เฮาก็กึ๊ดใจ๋ว่า เออ มันตึงเยียะหยังบ่ได้ เฮาก็หัดปล่อยวางไป สำหรับคนส่วนใหญ่นี่ ญาติโยม ก๋านอาบน้ำเป๋นช่วงตี้ร่างก๋ายจิตใจ๋ก่ำลังผ่อนคลาย บางทีก็ป่อยใจ๋ลอย ไปกึ๊ด ไปไหนต่อไหนบ่ฮู้ แต่ใจ๋มันตี้มันจะอยากไป ตี้มันใค่ไป แต่เป๋นประจ๋ำ ใจ๋ก็ปิ๊กมาจดจ่ออยู่กับความตุ๊กข์ในอดีต กังวลกับอนาคต ถ้าบ่กึ๊ดเถิงก๋านงานตี้มันเยียะหื้อเครียด ก็ทำหื้อบ่มีโอกาสได้ผ่อนคลายในช่วงเวลาตี้น่าจะสบายตี้สุด บ่ใจ้แต่ว่าเวลาอาบน้ำเต้าอั้นนะ ใจ๋ตี้มันชอบฟุ้งซ่าน ยังหาเรื่องเครียดมาใส่ตั๋วตลอด บ่ว่าเมื่อวัน บ่ว่าเมื่อคืน จะกิ๋นก็บ่ได้กิ๋น จะนอนก็บ่ได้นอน จะหลับก็บ่ได้หลับดี จิตตั๋วนี้มันได้แต่แอ่วไปหาเรื่องต่างๆ มาหื้อกึ๊ดอี้เนาะ อ๋อ ท่านผู้ฟัง เป๋นธรรมดาของใจ๋ตี้มันฟุ้งซ่าน แต่ปัญหาจะบ่เกิด ถ้าว่าใจ๋เฮามีสติฮู้เต้าตันความฟุ้งซ่านนั้น สติยิ่งโวยเต้าใด ใจ๋ก็ยิ่งฟุ้งซ่านน้อยลง นะ อยู่เป๋นตี้เป๋นตาง แต่สติจะว่องไวก็เพราะก๋านฝึกนะ เฮาสามารถฝึกใจ๋หื้อมีสติอย่างว่องไวได้ทุกขณะทุกโอกาส นะ บ่จ๋ำเป๋นว่าเฮาจะต้องไปเข้าคอร์ส 7 วัน 15 วัน บ่ว่าจะเยียะอะหยังในชีวิตประจ๋ำวัน ก็เป๋นโอกาสในก๋านฝึกสติได้ทั้งนั้นน่ะ ญาติโยม หลายคนก็มาบ่นว่าบ่มีเวลา บ่มีเวลาไปทำสมาธิภาวนา บ่มีเวลาไปเข้าปฏิบัติกรรมฐาน แต่ลืมไปว่าช่วงเวลาตี้เฮาอาบน้ำชำระร่างกาย เป๋นโอกาสดีสำหรับก๋านฝึกสติของเฮา วันนึ่งวันนึ่ง ญาติโยมเฮาใจ๊เวลาอยู่ในห้องน้ำบ่น้อยกว่า 1 ชั่วโมงนะ นอกจากก๋านอาบน้ำแล้วก็ยังมีก๋านแปรงฟัน ก๋านขับถ่ายหนักเบา เนี่ย ถ้าเฮาทำกิจวัตรเหล่านี้อย่างมีสติ เนี่ย โดยตี้เฮาถือหลักง่ายๆ ว่ากายอยู่ไหนใจ๋อยู่หั้น ปี๋นึ่งปี๋นึ่งก็เต้ากับว่าเฮาได้ปฏิบัติธรรมเถิง 15 วันครบ เนี่ย เต็มๆ หรือว่า 365 ชั่วโมง เนี่ย ญาติโยม เรื่องก๋านกิ๋นเนาะ นะ ก๋านกิ๋นอาหาร ก็เหมือนเดียวกับก๋านหายใจ๋ ก๋านกิ๋นเป๋นประโยชน์ต่อร่างกายต่อจิตใจ๋ ประโยชน์นั้นนี่ ญาติโยมบ่ได้อยู่ตี้ว่าเฮากิ๋นอะหยัง หรือว่ากิ๋นเต้าใด อยู่กับว่าเฮากิ๋นอย่างใด ก๋านกิ๋นตี้ถูกต้องนี่ ญาติโยม นอกจากจะเป๋นก๋านบำรุงร่างกายแล้ว ก็ยังสามารถบำรุงใจ๋ได้ตวย ก๋านกิ๋นตี้ถูกต้อง นอกจากจะหมายเถิงก๋านกิ๋นอาหารตี้เป๋นประโยชน์ต่อร่างกายแล้ว ในปริมาณตี้เหมาะสมแล้ว ยังรวมเถิงก๋านกิ๋นอย่างมีสติ นะ จะอู้ก็คือว่า เฮาฮู้เต้าตันความฮู้สึกนึกกึ๊ดตี้เกิดขึ้น บ่ป่อยใจ๋ลอยไปกับความกึ๊ดต่างๆ จ๋นลืมไปว่ากิ๋นอะหยังไปแล้วพ่อง หรือว่าก่ำลังกิ๋นอะหยังอยู่ ขณะตี้กิ๋น ใจ๋ก็อยู่กับก๋านกิ๋น หรือว่ากับก๋านเคี้ยวอาหาร นะ แต่ยังบ่เถิงขั้นกับว่าเฮาจะต้องไปเพ่งจดจ่อกับก๋านเคี้ยว จ๋นบ่ฮู้ว่าก่ำลังตักอะหยังเข้าปาก ขณะเดียวกั๋นเฮาก็บ่ต้องไปหงุดหงิดกับใจ๋ตี้มันชอบออกไปนอกตั๋ว เพราะมันเป๋นธรรมดาของใจ๋ตี้มันฟุ้งซ่านออกไปในยามนี้ นะ ญาติโยม บ่ใจ้ก้าความกึ๊ดเต้าอั้น ตี้เยียะหื้อเฮาขาดสติ อารมณ์ความฮู้สึกต่างๆ เนี่ย ญาติโยม ก็ทำหื้อเฮาเผลอไปอยู่เป๋นประจ๋ำ โดยเฉพาะความเพลิดเพลินในรสชาติของอาหาร หลายคนกิ๋นเอากิ๋นเอา โดยบ่ตันเคี้ยวหื้อละเอียด ก็เพราะว่าลืมตั๋วไปกับความอร่อย ความลำ มูลค่าราคาของอาหาร เนี่ย ก๋านกิ๋นอาหารอย่างมีสติ บ่ได้หมายเถิงปฏิเสธรสชาติของอาหาร แต่หมายความว่า เมื่ออาหารมันลำมันดี เฮาก็ฮู้ว่ามันลำมันดี บ่ควรตี้จะไปเพลิดเพลินดื่มด่ำจ๋นลืมตั๋ว เนี่ย หื้อเฮากิ๋นว่า เออ เปื้อจะยับยั้งความหิวบำบัดตุ๊กข์ บ่ได้กิ๋นเปื้อความเมามัน หื้อเกิดก๋ำลังพลังตางกาย อันนี้เปิ้นฮ้องว่ากิ๋นอย่างเป๋นนายของอาหาร บ่ใจ้เป๋นทาสของอาหาร เนี่ย ตรงกั๋นข้ามนะ ญาติโยม ถ้าว่าของกิ๋นมันบ่ลำ บ่น่าดูน่ากอย นะ ก็บ่ใจ้ว่าจะไปรังเกียจ แม้จะมีความฮู้สึกเกิดขึ้นมา ก็ฮู้ว่ามันมีอยู่ แต่บ่ป่อยหื้อมันครอบงำใจ๋ จ๋นก๋านกิ๋นนั้นเป๋นตุ๊กข์ ญาติโยมตังหลาย ถ้าว่าจ๋ำเป๋นจะต้องอู้กับใผ ก็หื้ออู้อย่างมีสติ บ่เพลิดเพลินจ๋ำเริญใจ๋เกินไป หรือว่ามีความเครียดบึ้งตึงในก๋านอู้นั้น ตางตี้ดีเวลากิ๋นบ่อู้น่ะดีตี้สุด แต่ญาติโยมวิถีจาวบ้านเขานี่มันม่วน กิ๋นตวยอู้ตวย โอ้ ตบแข้งตบขา มีอะหยังมาเสริมหื้อหน้อย เอามาตั้งมาเสริมหื้อหน้อย ปะต๊อดแหล่งดีนะ ม่วนเอี้ย วิถีของจาวโลกน่ะ นี่ศรัทธาญาติโยม แต่เวลาเปิ้นหื้อมีสตินี่ เปิ้นบ่หื้ออู้นะ กำมาอั้นนี่เฮาจะแก๊นข้าว อ้ บางทีเปิ้นว่ามันบ่ดี เปิ้นสอน เปิ้นก็มีเรื่องแก้ไขในตั๋ว แต่บางทีเฮามองข้าม เฮาผ่อบ่เถิง นะ จ๋นกำบ่ฮู้ว่าอะหยังเข้าปาก นะ แต่ถ้าบ่มีใผมาอู้ตวย เฮาก็บ่ควรจะเอาอย่างอื่นมาทำขณะตี้กิ๋นอาหาร บางคนบางครั้งบางทีก็เอาโทรศัพท์มาค่อยมาเคลียร์ตวย กิ๋นข้าวไปตวย ค่อยเคลียร์โทรศัพท์ ดูทีวี ดูโทรศัพท์ อู้โทรศัพท์ ก๋านทำอะหยังหลายๆ อย่างพร้อมกั๋น แม้ว่าจะใจ๊เวลาหื้อเป๋นประโยชน์อย่างเต๋มตี้ก็จ้างเต๊อะ แต่มันลงเอยด้วยก๋านเยียะอะหยังบ่ได้ บ่ดีสักอย่างอะ ได้ก้าปริมาณขาดคุณภาพ ตี้สำคัญก็คือว่ามันบั่นทอนจิตใจ๋ เยียะหื้อเฮาเนี่ยเป๋นคนมีสมาธิ มีสติยาก ต้านผู้ฟังญาติโยม ก๋านกิ๋นอาหารอย่างมีสติ จะจ้วยหื้อเฮากิ๋นอาหารในปริมาณตี้เหมาะสม บ่กิ๋นนักล้ำไปเพราะหลงใหลในรสชาติ บางทีก็เกินล้ำก็อันตรายแก่ร่างก๋าย ทำหื้อเป๋นโรคอ้วน นะ ขณะเดียวกั๋นก็จ้วยหื้อเฮาเลือกอาหารตี้มีประโยชน์ บ่กิ๋นต๋ามใจ๋ปาก บ่กิ๋นต๋ามใจ๋ต๊อง ทั้งๆ ตี้ว่ามันเป๋นโต้ษ สิ่งนึ่งตี้จะจ้วยหื้อเฮากิ๋นอย่างมีสติได้ คือก๋านกึ๊ดเถิงจุดหมายตี้ถูกต้องของก๋านกิ๋นอาหาร ก็คือว่ากิ๋นเปื้อหื้อร่างก๋ายมันมีสุขภาพดี สามารถทำประโยชน์หื้อแก่ตนเองแก่ผู้อื่น บำบัดความหิว เปื้อจะยังอัตภาพนี้หื้อมันอยู่ได้ นะ เป๋นก๋านส่งเสริมคุณภาพชีวิตหื้องอกงามดีขึ้น ตรงกั๋นข้ามกับก๋านกิ๋นในก๋านติดรสชาติ กิ๋นเปื้อความเอร็ดอร่อย กิ๋นเปื้อเพิ่มสวดทรงองค์เอว กิ๋นเปื้อเสริมหน้าต๋า ความอวดมั่งอวดมี ก๋านกิ๋นลักษณะนี้นี่ นอกจากจะเป๋นโต้ษแก่ร่างก๋ายแล้ว ก็ยังสิ้นเปลือง สิ้นเปลืองทรัพย์สินเงินทอง บ่เต้าแต่นั้นก็เป๋นก๋านเสริมส่งเพาะบ่มกิเลสหื้อเกิดความหลงใหล จักนำไปสู่ความตุ๊กข์ได้ง่าย เนี่ย ญาติโยม โดยเหตุนี้ก่อนกิ๋นอาหาร เฮาก็ควรจะเตือนใจ๋ตั๋วเก่าอยู่เสมอว่ากิ๋นเปื้ออะหยัง กิ๋นอย่างใด เถิงจะทำหื้อชีวิตปลอดภัย หื้อชีวิตงอกงาม ขณะเดียวกั๋นก็หื้อเฮานึกเถิงบุญคุณของคนตี้เปิ้นหื้อเฮาได้กิ๋น ถ้าพระสงฆ์องค์เณรก็นึกเถิงบุญคุณศรัทธา เวลาจะกิ๋นเปิ้นก็ปั๋นปอนแผ่เมตต๋า พิจารณาอาหาร ปฏิสังขาโย สัพพีติโย ปั๋นปอน แล้วเวลาเฮากิ๋นแล้ว เศษอาหารตังหลาย เฮาก็แผ่ไปเถิงสรรพสัตว์ตังหลาย ก๋ายเป๋นอาหารของสัตว์ต่างๆ เป๋นมดเป๋นแมง ขณะตี้เฮากิ๋น เฮาก็แผ่เมตต๋าไป สัตว์ตี้มาเป๋นอาหารของเฮา ก๋านใจ๊ชีวิตไปในตางตี้เป๋นกุศล แล้วก็หื้อเฮาหมั่นทำความดีอยู่เสมอ ก็เป๋นวิธีนึ่งตี้จะตอบแทนบุญคุณของเขาตังหลายเหล่านั้น เนาะ ญาติโยมต้านผู้ฟัง วันพูกนี้จะมาอู้เถิงเรื่องก๋านเดินทางกับก๋านทำงาน เนาะ เป๋นจาใดก็ไปจ๋นฮอดเถิงก๋านนอนปู้นน่ะเนาะ ญาติโยมเนาะ บ่าเดี่ยวนี้ผ่อเวลาแล้ว 5 โมง 45 นาที โอ้ เวลาโวย เวลาโวยแต๊โวยเนาะ เวลานี่ อ้าว ปอดีก็รายจื้อก็บ่ได้เอามาเรียบเรียง รายจื้อตี้ญาติโยมเขาฮอมวันก่อน วันตี้มาสืบจะต๋าก็มี ไปตะวาก็มี ก็มีในย่ามอยู่หอ บ่ได้เอามาเรียง บึดก่อน บึดจะได้เอามาเรียบเรียง แล้วก็วันพูกจะอ่านหื้อเนาะ ญาติโยมต้านตังหลาย ก็ขอประชาสัมพันธ์ข่าวสารงานบุญเหียสักเล็กน้อย ก็ญาติโยมหมู่ตี้อยู่ในเวียง หรือว่าต้านตี้ฟังตางอินเทอร์เน็ตนี่ก็คงจะฮับทราบ คงจะฮู้เนาะ ญาติโยมต้านตังหลาย แต่วันพูกนี่ดี จ๊าสุดก็วันฮือ สำหรับคลื่น 104 วันนี้น่าจะจบนะ มาผ่อแล้วก็บ่มีหยังนัก ถ ถ้าชั่งขึ้นมาหงายนี้ แล้วก็ฝนบ่ตกอี้นะ ถ้าฝนตกก็จ๋ำเป๋นต้องพัก เพราะมันอันตรายขึ้นเสาสูง ถ้าว่าฝนบ่ตก อากาศบดอย่างอี้นะ มันม่วน อากาศบดอย่างเงี้ย ทำงานม่วน ถ้าแดดฮ้อนจ้าแต๊ๆ ก็เหล็กเนาะ เสามันเป๋นเหล็ก มันฮ้อน ก็ลำบาก แต่ถ้าว่าอากาศอย่างอี้ บดอย่างอี้ ม่วนกา เอ้า วางใจ๋ว่าบึดมะแลง หมู่ศรัทธาตังในเวียงก็คงจะได้ยิน เมื่อค่ำบึดนะ เมื่อคืนบึด วันพูกนี่คงแน่นอนอะ คงบ่เกินวันกะเนาะ อู้เถิงติดตั้งเสาสาย คงบ่เกินวันอะ อันพูกเมื่อเจ๊านี่คงจะดี ตี้ 104 นี่นะ ฝายหิน แต่บ่าเดี่ยวนี้เปิ้นบ่ได้ยิน แต่ถ้าคนเปิ้นจ้างไหลก็ไหลไปตี้ 100.25 น่านฟ้าเรดิโอ โอ้ ได้ยินชัดถี่ดีเน่อ เปิ้นปรับปรุงสาย ปรับปรุงตั๋วส่งตั๋วเบ ก็ได้ยินชัดอยู่ อาตมาฟังในรถไปก็แถวหางดงนี่ได้ละ บ่าเดี่ยวนี้อยู่วัดอาตมานี่ อาตมายังฮับได้นะ อยู่ในรถ ขนาดว่ารถเคลื่อนไหวก็ฮับได้ ฟังตั้งแต่ในรถนี่ไป 100.25 น่านฟ้าเรดิโอ ฟังไปจากดอยหล่อ ฟังไปสันป่าตอง ดังชัดขึ้น ชัดขึ้น เข้าไปหางดงชัดเจน เข้าไปเขตเสรภีชัดเจน เพราะว่าเปิ้นตั้งอยู่แถวป่าแดดนี่บ่ดาย บ้านแม่นวลเขาหมู่นี้ชัดหมดกะ แม่นวลแม่พินเขาป่าแดด ในเขตตำบลป่าแดดเนี่ย ชัดอยู่ ในเวียงก็ได้ ถ้าเปิ้นจ้างไหลเซาะ บ้านยายพรเขาหมู่นี้ได้หมด สันก๋ำแปง สันทราย ดอยสะเก็ดปู๊น ไปหายปู๊น ไปหายปากตางป่งกุ่มปู๊น รุ่น 100.25 นี่นะ ถ้าเฮาจ้างไหลเซาะหาเน่อ ถ้าบ่จ้างไหลเซาะหาก็อยู่ตี้เก่าหั้นละ ก็บ่ได้ยินกำเตื้อ ถ้าเฮาจ้างไหล จ้างเซาะ จ้างไหลหา ก็ได้ยินดี ถ้าสายใต้เฮาตั้งแต่ในเวียงก็ได้ 89.50 บ้านทุ่งเรดิโอ ตังในฮั้วในเวียงก็ฮับได้ หางดงล่องใต้มา หางดง สันป่าตอง แม่วาง ดอยหล่อ บ้านธิ บ้านทา ป่าซาง ได้เหรอ บ้านทุ่งเรดิโอ ก็สืบเนื่องสืบต่อกั๋นตั้งแต่ต้าลี่ล่องใต้ไปปู๊น ก็ฟังห้วยตองสัก ห้วยทราย ต้าลี่ ล่องทาน วังผาง ห้วยน้ำดิบ ขวงเปา บ้านแปะ บ้านหลวง เนี่ย หมู่นี้ได้ แล้วก็ลายอินทนนท์ไปปู๊น ก็ฟังตี้แม่แจ่มแถม ก็ได้ วัดจันทน์ แม่แจ่ม ปี้น้องเมืองน่าน ปี้น้องวังเหนือ แม่สวย เจียงฮาย อันนี้ก็ฟัง เมื่อคืนนี้สถานีนัก เมื่อคืนน่ะ อาตมาก็ละเมื่อคืนไปเมิน ก็เลยว่าเดือนนี้จะมาจัดเมื่อคืนในวันปุ๊ด แต่คืนนี้นี่ขอท่านอาจ๋ารย์จำเริญแตนก่อน ปุ๊ดหน้าก้อยมาว่ากั๋นเนาะ ละเลยเมื่อคืนไปนัก สถานีเปิ้นอุตส่าห์ถวายเวลาหื้อ อาตมาก็มาเน้นเมื่อแลง เมาเน้นรายก๋านเมื่อแลงก็เลยลืมเมื่อคืนไป แต่กะเมื่อคืนสถานีเปิ้นเอาเวลาหื้อตึง 24 25 สถานี บางทีก็ลืมไป เมื่อวันเมื่อแลงนี่ก็ เฮาไปเน้นเมื่อแลงบ่าย 3 ก็อาตมาก็จะได้ผ่อเวลาของตั๋วเก่า มีวันปุ๊ด ผัด ศุกร์ ก็อาจจะเหลือสัก 2 วันเต้าอั้นเนาะ วันอื่นก็เดี๋ยวผ่อหำกำ อาจจะเหลือก้าวันปุ๊ดกับวันผัด วันศุกร์ก็อาจจะเล็งผ่อนิมนต์รูปอื่นต๋นอื่นเปิ้นมาเนาะ เปิ้นมาจัดรายก๋าน บางทีเฮาติดงานน่ะ อย่างวันนี้ วันนี้เถิงวันศุกร์ว่ะ บ่าย 3 นี่บ่ได้จัดสักวัน โอ้ แต่วานี่ก็ลืมไป บอกหื้อเณรลักษณ์มาจัดแต๊ๆ แต่วาแตนตุ๊ลุง อาตมาก็อยู่บนดอยน้อย ลืม รายก๋านมีใผเข้าวันนี้ ตุ๊ลุงก็นั่งผ่อหน้าตุ๊ลุง โห ตุ๊ลุงบ่เข้ารายก๋าน ต่างคนก็ต่างนั่งเป๋นสงฆ์ ก็เลยมาบ่ฮู้กำกั๋น ลืมน่ะ ความลืม ความทำงาน มาปิดระบบตี้วัด เณรลักษณ์ก่ำลังเข้ารายก๋าน นั่นเต๊อะ อี้เนี่ย วันนี้เอาแถมใหม่ เนาะ วันนี้เอาแถมใหม่ ก็อาศัยเณรลักษณ์น่ะแตน สะเตื้อเปิ้นบ่ได้มา เปิ้นก็โทรเข้าเอา อ่ะ ก็ว่ากั๋นไป ประคับประคองไปก่อนเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ผ่อเวลาแล้วก็ลองฟังศรัทธาญาติโยมผ่อ ฟังแล้ววันนี้เป๋นจาใด อู้สัพเพเหระ บ่ได้มีเน้นธรรมะนัก อู้กั๋นในเรื่องของก๋านเดินทาง อู้ในเรื่องของก๋านกิ๋นอาหาร ไปจ๋นฮอดก๋านอาบน้ำปู้นโล แล้ววันพูกนี้จะอู้เถิงเรื่องก๋านทำงานแล้วก็ก๋านนอน นี่ วันพูกนี้นะ 0998366322 ข่าวสารงานบุญก็วันพูกนี้เนาะ ญาติโยมจะมีงานวางศิลาฤกษ์ ตี้วัดพระครูเฉลิมพระเกียรติ ตำบลศรีภูมิ อำเภอเมืองเจียงใหม่ หลังวัดพระสิงห์วรมหาวิหาร ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวไปหลายไปนักนะ ประมาณ 10 กว่ารูปเนาะ แล้วก็วันตี้ 17 ก็ตี้วัดดงหลวง 18 ก็วัดจำลองบ้านกาด เวลาเดียวกั๋น บ่าย 3 โมง 2 โมงเกิ่งเฮาก็ไปอะเนาะ หมายเถิงสถานตี้นะ 2 โมงเกิ่งอะ เอ้า เจริญพร สวัสดีเจ้า อันนี้ก็หม้อแต๊เนาะ หม้อแต๊เนอ เมืองน่านเนี่ยนะเจ้า เมืองน่าน อำเภอหยัง เจ้า อำเภอเมืองเจ้า ฟังคลื่นหยัง คลื่นวันสีคำวิดีโอ จ๋ำเบอร์โทรได้เนาะ โยมอยู่ลำปูน เดี๋ยวนี้มากลับมาเมืองน่าน จะไปเอาหลานกลับมาติดต๋ามเป๋นประจ๋ำนะเจ้าเด้อ ลำปูนนี่บ้านไหนอะ เจ้าอยู่สันหินปิงเจ้า อ๋อ อำเภอสันหินปิงเนี่ย อำเภอหยัง อำเภอเมืองเจ้า โจคดีเน่อ โมทนา เจ้า เปิ้นจ๋ำเบอร์ได้ ยังบ่ได้บอกเบอร์เลยนะนี่ แสดงว่าเปิ้นจ๋ำเบอร์ได้ 0998366322 อ่ะ เจ้า เจริญพร ไหว้สาเจ้า น่ะ ได้ยินแล้ว ปิดวิทยุเหีย อยู่บ้านแม่น้อย บ้านตะโถก ตำบลดงฝาย อำเภอเมืองลำปางเจ้า โมทนาสาธุ อ้าว เอาคนน้อย คนน้อย เวลาโทรมานี่จะไปฟังวิทยุ ฟังโทรศัพท์เพะ เจริญพร ไหว้สาเจ้า แม่บัวลอย ตำบลตะก้อ อำเภอแม่สวยเน่อเจ้า อ้าว สาธุ โมทนา เจริญพร เหลือแหม 4 นาที ขออภัยเน่อ อู้คนน้อย คนน้อยเนาะ เจริญพร ครับ นมัสการครับ อ้าว ว่าจะได้ ป้าจันกะ ฟัง 90 ครับ ฮะ ฟังเสียง 90 ครับ 90 เรดิโอ โมทนา สายต่อไป 0998366322 อ้าว มีเข้ามาจะอู้จะจาก็ขอเจริญปอน อู้คนน้อย คนน้อย คนน้อย หื้อได้ครอบคลุมทุกพื้นที่ ทุกสถานี ฟังจากตี้ไหน เมืองลี้กา ฟังจากแม่แจ่มกา ลืมฮอดแต๊กะ ลืมเอ่ยเปิ้น สถานีเมืองฮอด ชุมชนคนเหนือเขื่อนตวยเน่อ เมืองฮอด เจริญพร ไหว้สาเจ้า สาธุ จากลำปาง แม่น้อยอุตุดีเน่อ ฟังเนี่ยตี 3 แล้วนะเจ้า ฟังบุญญาวาสเจ้า ชัดเจนดีเจ้า บุญญาวาสวิหาร เจ้า สาธุ สาธุเน่อ ไหว้สาเจ้า สายต่อไป เจริญพร ฮอดนี่ 90.75 เจริญพร โทรจากไหน ไหว้สาครับ ท่านพระครู ป้อหนานประเสริฐ เมืองน่าน เป๋นอะไรนะครับ ติดต๋ามรับฟัง เดี๋ยวเจ้าเขาเทศน์ก็ม่วนดี มีสาระประโยชน์ดีครับ ฟังไปเฮาจ๋ำไป คิดไปมันก็ดีครับเนาะ โมทนาเน่อ สาธุ ครับ เจริญพร โทรจากไหน เจริญพร เทพเสด็จเจ้า เทพเสด็จ ดอยสะเก็ดเนาะ เจ้า แต่กี้ ฟังกั๋นไปหื้อเจ้า 103 ดับไปเมินก่อ เออ เมินมาแกอยู่ เออ มัน เจ้า หลายสาเหตุนะ หน้านี้หน้า เจ้า ฝนน่ะ แต่ว่าก็เปิ้นหันเปิ้นแป๋งอันสายไฟสุดตางรถไฟฟ้า เออ เตื้อมันปุด เจ้า มันหยัง มันก็ดับไป เออ แต่ว่าก็ดับ นั่น เจ้า ยินดีเน่อ เจ้า มันบางทีเฮาฟังดีมาตลอด มันดับดับหายหาย มักวันสองวัน มันก็ทำหื้อเฮามีความคิดขึ้นมา เออ เฮาฟังตลอดแล้ว มันก็ธรรมดา มันดับพ่อง มันใจ้ว่ามันจะดีตลอด ชีวิตคนเฮาก็เหมือนเดียวกั๋นเนาะ มันจะบ่ใจ้ราบรื่นไปตลอดเวลา ขึ้นขึ้นลงลง อินเทอร์เน็ตนี่มันเทคโนโลยี มันบ่ใจ้เหมือนเฮานั่งเฝ้าอยู่หั้นเนาะ ใจ๊ระบบออนไลน์นี่ บางทีมันดับก็ดับไปเลยนะ เอา มีเข้ามาแถม 0998366322 มีก่อ มีก็จะลาละเนาะ วันนี้อยู่ตึก 6 โมง ก็เดี๋ยว 6 โมงเถิง 7 โมงก็ฟังตุ๊ลุงในวัง พระครูวิสิทธิ์ ศิลาภรณ์ วัดวังสิงห์คำต่อเนาะ ป้อแม่ศรัทธาตังหลาย แล้วก็วันพูกวันพัด ก็อาตมาก็จะอยู่กับญาติโยมวันพูกนี้ 2 ชั่วโมง เอาหื้อประคับประคองเดือนนี้ไปแล้วก่อน เดือนหน้าก็เป๋นเดือนเข้าพรรษา ก็ท่านสมชาติ นันทธรรมิโกนี่เปิ้นขออนุญาตพัก พักเปื้อจะเตรียมตั๋วในก๋านผ่าตัด แล้วก็พักฟื้นแถมปี๋ คนละสมชาตินะ อันนี้สมชาติเวียงป่าเป้า เจ้า บ่ใจ้สมชาติลำปาง จะไปจ๋ำผิด แล้วไปลือกั๋นผิดพลาด เจ้า ได้ยินแล้ว อ๋อ ครับพระครู ว่า ตี้ว่าในฝนตกของ มันมีฝนฮ้อนมาหลายวันแล้ว บ่ตก เนาะ บ่ดอยเหมือนกั๋น เออ มีฝนเลยเนาะ เจ้า สาธุเน่อ สาธุว่า เจ้า สาธุ แม่บัวเขียว ห้วยส้มป่อย เจริญพร ท่านจ๋าเจ้า ท่านพระครู จาก แม่ทอง ปองดอน โฮมฟังอยู่ แจ้โฮมลำปาง อี้เนาะ เจ้า ฝนตกก่อ มีฝนตกเลย แห้งแล้ง โอ้ ตกแต่มื้อนี้ แต่เอาบอกขาดละ ฝนทิ้งช่วง ฝนทิ้งช่วง เออ ฝนมันแล้ง เกิดเย็นกับวันตก เออ โมทนา เจ้า เจ้า ฝนมันแล้งทิ้งช่วง แหมสองสายสุดท้าย เจริญพร ไหว้สาเจ้า โทรจากตางใด ต้าโจก ดอยหล่อ ดอยหล่อ อ๋อ ชัดเจนดีเนาะ อนุโมทนา เอ้า หมดเวลา ขออนุญาตตัดสัญญาณไป เวลาหมดเหียละ เออ ปะกั๋นแถมใหม่ วันพูกเมื่อเจ๊า อายุ วัณโณ สุขัง พลัง